హరి ఓం. ప్రియ పుత్రులారా, అవును, కాబోయే బలిగొర్రె అనిత వంగలపూడి హోమ్ మేకప్ లేడీ. ఎందుకో ఇప్పుడు నిజానికి జగన్ జైలుకే అంటే థై రైమంటూ మైక్ ముందు ఆవిడే కదా రావాలి, వచ్చేది వస్తుంటుంది కదా. పులివెందుల ఎమ్మెల్యే ఈ క్షణమో మరుక్షణమో లిక్కర్ కేసులో జైలుకి అంటూ ముందు రావాల్సింది కదా. ఎందుకని అబ్బా రాలేదు? కొంచెం ఏమన్నా బుర్ర వెలిగిందా? మెదడేమన్నా అప్పు తెచ్చుకున్నదా? బలిగొర్రె నన్ను అవుతున్నట్లున్నాను, నన్ను అలాగే ప్రయోగిస్తున్నారని ఏమన్నా స్పృహ వచ్చిందా? లిప్స్టిక్ మీద ఉన్న శ్రద్ధ తను ఏం చెప్పబోతుందో దాని మీద కూడా ఉండదు కదా. అనిత వంగలపూడి అనేటటువంటి మంత్రిని కాబోలు. ఇదైతే నాకు చాలా కుతూహలంగా ఉందండి. మీరు పరిశీలించ ప్రార్థన. థ్యాంక్ యూ ఫర్ వాచింగ్.